แสวงหาธรรม ผู้ค้นหาธรรม ต้องยอมอุทิศชีวิตของตนเอง ทั้งชีวิตนั่นแหละ เพื่อให้เข้าถึงสัจธรรม ความจริงของชีวิต ความจริงของอริยสัจ ที่เรียกว่าผู้ค้นหาธรรม ผู้แสวงหาธรรม ผู้ต้องการเข้าถึงธรรม ต้องอุทิศชีวิตของตนทั้งชีวิต ในการค้นหาตัวเองกับความจริง ความจริงก็คือทุกข์ สัตว์โลกทั้งหลายเกิดมาเป็นหยังคือเป็นทุกข์ เกิดมาแล้วเป็นหยังคือทุกข์ หิวร้อนหนาวแบบใด สาเหตุของทุกข์ที่เฮ็ดให้สัตว์โลกตัวเองเวียนว่ายตายเกิด รู้หนทางดับทุกข์ ตลอดทั้งตัวเองก็ดับการเวียนว่ายตายเกิดไปแล้ว สิ้นตัณหา หมดความปรารถนา เรียกว่าผู้ค้นหาธรรม ผู้แสวงหาธรรม ที่อุทิศตนทั้งชีวิตได้แล้วเนี่ย ตัวยอดมันก็คือตัวหมู่ภิกษุนักบวช เมื่อค้นหาธรรม แสวงหาธรรม เมื่อพบธรรมแล้ว ก็เกิดกลายเป็นผู้รู้ธรรม คำว่ารู้ธรรม คือรู้อริยสัจนั่นแหละ รู้หนทางของความจริงที่บ่เบียดเบียน ทำลายให้ผู้ใดผู้หนึ่ง ทรัพย์สิน คนเฮาสิเบียดเบียน ทำลายซึ่งกันและกัน ให้เสียชีวิตและทรัพย์สิน ก็คือคนยังมีความโลภ มีความอยาก มีความปรารถนา มีตัณหา จึงทำลาย จึงเบียดเบียน เพราะความปรารถนาในสิ่งใดสิ่งหนึ่ง เว้ารวบยอดว่าปรารถนาแห่งความสุข ปรารถนาความสมหวัง ความอยากได้ดังใจเรื่องนั้นเรื่องนี้ จึงทำลายซึ่งกันและกัน คือผู้เข้าถึงธรรมแล้วก็สิรู้แจ้งในอริยะ อริยะแปลว่าผู้ไม่เบียดเบียน แปลว่าผู้ไม่มีศัตรู สัจ หมายถึงสัจจะ ตามความเป็นจริง จริงหยังล่ะ ถ้ายังเบียดเบียนอยู่ ถ้ายังมีความปรารถนาอยู่ ก็จริงไปทั้งโลก โลกิยสัจจะ สัตว์โลกที่เวียนว่ายตายเกิดในโลก อ๋อ เขาทำแบบนี้ เขาต้องการแบบนี้ โลกุตตรสัจจะ คนที่หมดความปรารถนา บ่มีตัณหาอุปาทานอีกต่อไปแล้ว เรียกว่าเป็นผู้อยู่เหนือการกระทำของสัตว์โลกทั้งปวง เรียกว่าโลกุตตรสัจ เป็นความจริงที่ตัวเองถอนออกมาแล้ว จากความปรารถนา หมดความปรารถนา คำว่าเป็นผู้รู้ธรรม เป็นผู้ถึงธรรม ก็รู้สาเหตุแล้ว รู้ทุกข์แล้ว แล้วก็ดับทุกข์ได้แล้ว ดับความเกิดเจ้าของเอง หนทางแห่งการแสวงหา หนทางแห่งการค้นหา หรือแนวทางแห่งการปฏิบัติ ก็รู้แจ้งในทางอันนั้น เรียกว่ามรรค มรรคก็แปลว่าทาง มีแปดอย่าง มีแปดทัศนคติ มีความเห็นถูกต้องตามความเป็นจริงว่าสัตว์โลก การกระทำสิ่งใดสิ่งหนึ่งก็แล้วแต่ เฮาต้องเป็นผู้กระทำเอง แล้วเฮาก็ต้องรับเอง เรียกว่าสัตว์โลกเป็นไปตามกรรม เห็นตามความจริงว่า บ่มีสิ่งศักดิ์สิทธิ์ใด บ่มีเทพเจ้า บ่มีสิ่งใดดลบันดาลให้สัตว์เจ็บไข้ได้ป่วยเป็นทุกข์ หรือให้มีความสุขได้ ล้วนแล้วแต่ก่อเกิดขึ้นจากตัวเอง เห็นตามความจริงว่าทุกสิ่งทุกอย่างบ่จีรังยั่งยืน เป็นอนิจจัง บ่เที่ยงแท้จักอย่าง บ่มีหยังมั่นคง เป็นทุกข์ถ้าเข้าไปยึด จึงแสวงหา เป็นอนัตตา รู้แจ้งยอดแห่งธรรมแล้วก็คืออนิจจังกับอนัตตา เห็นโลกนี่เป็นของว่างเปล่า เห็นโลกนี่เป็นของสุญญตา ขาดจากความยึดมั่นถือมั่น ขาดจากสัญญาว่านั่นเป็นของตน เรียกว่าเห็นสุญญตา ถอนอัตตานุทิฏฐิ ถอนตัวตน คือถอนความเห็นออก เมื่อถอนความเห็นออก บ่ไปยืนยัน บ่ไปตัดสิน บ่ไปผิด ไปถูก บ่ไปบุญ บ่ไปบาป บ่ไปดี บ่ไปเลว โดยการกระทำทางเจตนาทางจิตบ่มีอีกแล้ว เรียกว่าถอนอัตตานุทิฏฐิ หมดความเป็นตัวตน เพราะปราศจากความคิดเห็น บ่มีการสรุปความเห็นใดๆทั้งสิ้น ในผิดในถูก ในดีในเลว ในบุญในบาปพร้อม ถอนอัตตานุทิฏฐิออก จึงว่ารู้อริยสัจสี่และรู้หนทาง อัน วียนว่ายตายเกิด คือมรรคมีองค์แปด สัมมาทิฏฐิ ต่อไปก็สัมมาสังกัปโป ดำริ แปลว่าคิดในขณะที่ตาเห็นหูได้ยิน ก็ย่อมคิดไปในทางที่มันเป็นความจริง เป็นอนิจจัง เป็นอนัตตา เป็นสัตว์โลกเป็นไปตามกรรม สัมมาวาจา ก็เว้าอิหยังก็ตาม พูดสิ่งใดก็พูดแต่ความจริง สัมมากัมมันโต กระทำสิ่งใดก็ตาม บ่ว่าทางกายและวาจา ต้องกระทำตามความเป็นจริง มีความเพียรตามความเป็นจริง ประกอบอาชีพโดยสุจริต บ่มีอาชีพใดที่เข้ามาปนโดยเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน สัมมาสติ ระลึกนึกทบทวน ในแม้กระทั่งว่าถ้าผู้เข้าถึงธรรมแล้วรู้ ระลึกนึกทบทวนว่าอันนี้ควร อันนี้ไม่ควร นี่เรียกว่าสติ สัมมาสติ ระลึกควรหรือบ่ควร อุปนิสัยคนผู้นี้เป็นแบบนี้ อุปนิสัยนั้นเป็นแบบนั้น บ่แม่นแค่ว่าสติสำหรับตน บ่แม่นแค่ว่าส่ำนั้น ควรบ่ควร ตามยุคตามกาลสมัย เวลาต่างๆ มันก็เป็นสัมมาสมาธิ เพราะจิตมันก็ตั้งมั่นดีอยู่แล้ว นี่คือหนทางที่จะนำออกมาบอก มาแนะแนวให้กับผู้อื่นได้